नमस्कार जे आर जि ब्लग लगे स्वागत आज आलोचना लैसो लेग्रेंजेस माल्टिप्लायर आम लेग्रेंजेस माल्टिप्लायर यूज कर पे केनेको कन्ज्यूमार्स इक्विलिब्रियम निर्णय करें सी सम्पर्क आज आलोचना करें इतना लेग्रेंजेस माल्टिप्लायर यूज करते कथा जानूँ कन्ज्यूमार एजने अर्थात এজন উপভোক্তাই কেনেকৈ ভাৰসাম্যতা লাভ কৰে এজন উপভোক্তাই সেই বিন্দুৰ ভাৰসাম্যতা লাভ কৰে যিটো বিন্দু তেওঁ সৰ্বাধিক সন্তুষ্টি আহৰণ কৰে তেওঁ নিৰ্দিষ্ট আয়ৰে গতিকে তেওঁ সৰ্বাধিক সন্তুষ্টি আৰু নিৰ্দিষ্ট আয় আমি মনত ৰাখিবলগীয়া কথা হ'ল সেই দুটাই আৰু সেই বিষয়টোকে কি হয় মেথমেটিকেলি দেখুওৱা হয় তেওঁৰ ইউটিলিটিটো তেওঁ অৰ্থাৎ তেওঁ উপযোগিতাটো কি ইউটিলিটি ফাংচনত ইয়াত আমাক যিহেতু মেথমেটিক্সত দেখুওৱা হ'ব গতিকে ইউ ইজ ইকুৱেল ইউটিলিটি অফ এক্স ৱাই এইটো হ'ল তেওঁ ইউটিলিটি ফাংচন নেক্সট আহিলে বাজেট কনষ্ট্ৰেইন অৰ্থাৎ তেওঁ কিমান পৰিমাণৰ আয়েৰে তেওঁ সৰ্বাধিক সন্তুষ্টি আহৰণ কৰিব খুজিছে সেই বাজেট কনষ্ট্ৰেইনটোৱে সেইটো নিৰ্দেশ কৰিব গতিকে এইটো হ'ল আমাৰ বাজেট কনষ্ট্ৰেইন গতিকে এই দুয়োটাক লৈ পেলাই আমি কি কৰিম লেগ্ৰেঞ্জ মাল্টিপ্লায়াৰ ইউজ কৰি পেলাই আমি ভাৰসাম্য নিৰ্ণয় কৰি দেখুৱাম এতিয়া প্ৰথমতে আমি ইয়াক লেগ্ৰেঞ্জ মাল্টিপ্লায়াৰ ইউজ কৰি আমি ইকুৱেশ্যনটো চেঞ্জ কৰি লওঁ এম আমি বাজেট ইকুৱেশ্যনটো আকৌ নতুনকৈ বনাই লৈছোঁ এম এম পি অফ এক্স এক্স মাইনাছ পি অফ ৱাই ৱাই ইজ ইকুৱেল জিৰ' এইটো দিলোঁ ইকুৱেশ্যন নাম্বাৰ আমি এইটো ইকুৱেশ্যন নাম্বাৰ ওৱান গতিকে এইটো ইকুৱেশ্যন নাম্বাৰ আমি টু দিলোঁ এতিয়া এইটোক আমি কি কৰিম লেগ্ৰেঞ্জ মাল্টিপ্লায়াৰ ইউজ কৰিম এল ইজ ইকুৱেল ইউ এক্স ৱাই প্লাছ লেগ্ৰেঞ্জ মাল্টিপ্লায়াৰত আমি কি কৰিব লাগে লামডা মাল্টিপ্লায়াৰ কৰিব লাগে গতিকে লামডা ইজ ইকুৱেল নট জিৰ' কথাটো ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব এটা লামডা নেক্সট আহিলে এম মাইনাছ পি অফ এক্স এক্স মাইনাছ পি অফ ৱাই ৱাই এইটো হ'ল আমাৰ লেগ্ৰেঞ্জ মাল্টিপ্লায়াৰ ইউজ কৰাৰ পাছৰ ইকুৱেশ্যনটো এতিয়া আমি জানো যে উপভোক্তাই ভাৰসাম্য লাভ কৰিবলৈ হ'লে কণ্ডিশ্যন লাগিব গতিকে কণ্ডিশ্যন দুটা কি কি প্ৰথম কণ্ডিশ্যনটো হ'ল ডেল এল ডিভাইডেড বাই ডেল এক্স ইজ ইকুৱেল জিৰ' নেক্সট আহিলে ডেল এল ডেল ৱাই ডিভাইডেড বাই ৱাই ইজ ইকুৱেল জিৰ' নেক্সট ডেল এল ডেল লামডা ইজ ইকুৱেল জিৰ' এইটো হ'ল আমাৰ ফাৰ্ষ্ট কণ্ডিশ্যন অৰ্থাৎ নেচেচেৰী কণ্ডিশ্যন এই কণ্ডিশ্যনটোক আমি আৰু এনেকৈও লিখিব পাৰোঁ এল এল এক্স এল ৱাই এল লামডা আমি এনেকৈও লিখিব পাৰোঁ কণ্ডিশ্যনটো গতিকে এইটো হ'ল ফাৰ্ষ্ট কণ্ডিশ্যন ছেকেণ্ড কণ্ডিশ্যনটো আহিব আমি ছেকেণ্ড কণ্ডিশ্যনটো বৰ্ডাৰ হেচিয়ান কণ্ডিশ্যন এইচ টু ডিটাৰমিনেণ্ট বাৰ গ্ৰেটাৰ দেন জিৰ' গতিকে এইটো আমি নেক্সট কৰি দেখুৱাম প্ৰথমতে আমি ফাৰ্ষ্ট কণ্ডিশ্যনটো ফুলফিল কৰি লওঁ এটা প্ৰথম কণ্ডিশ্যনটোত আমাৰ কি আহিব ডেল এল ডিভাইডেড বাই ডেল এক্স ইজ ইকুৱেল আমি এইটো ডিফাৰেঞ্চিয়েশ্যন কৰিম এতিয়া ইয়াত আমি যিহেতু দেখিছোঁ ইউ অফ এক্স মাইনাছ লামডা আহিলে আৰু এইফালে আহিলে আমাৰ পি অফ এক্স গতিকে ইজ ইকুৱেল জিৰ' নেক্সট ডেল এল ডেল ৱাই ইউ অফ ৱাই মাইনাছ লামডা পি অফ ৱাই ইজ ইকুৱেল জিৰ' নেক্সট ডেল এল ডেল লামডা ইজ ইকুৱেল এম মাইনাছ পি অফ এক্স এক্স মাইনাছ পি অফ ৱাই ৱাই ইজ ইকুৱেল জিৰ' গতিকে এই গোটেইটোক আমি ইকুৱেশ্যন নাম্বাৰ থ্ৰী কৰি থওঁ ছাত্ৰ ছাত্ৰীসকলে এইটো কৰি চাব কেনেকৈ পাইছোঁ আমি যিহেতু ইউ অফ এক্স ইয়াত ইউ ৱাই কনষ্টেণ্ট গতিকে আমি ইউ অফ এক্স ৰাখিব লাগিব ইয়াত লামডা এইটো কনষ্টেণ্ট ফিগাৰ হ'ব গতিকে ইয়াত এক্স থাকিলে এক্সক এক্সটো ওৱান হ'ব গতিকে লামডা পি অফ এক্স থাকিব আকৌ ৱাইটো যেতিয়া আমি কৰিম তেতিয়া ৱাই এক্স কনষ্টেণ্ট হ'ব ৱাই কৰোঁতে আমি কি হৈছে লামডা পি অফ ৱাই হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় প্ৰথম আৰু এঠাই পাতি লৈ কৰিলে সুবিধা হ'ব এতিয়া আমি নেক্সট ষ্টেপত কি কৰিম নেক্সট ষ্টেপত আমি এই ইকুৱেশ্যন দুটা সমাধান কৰিম ইউ অফ এক্স মাইনাছ লামডা পি অফ এক্স ইজ ইকুৱেল জিৰ' এতিয়া আমি এইটো কি কৰিব পাৰোঁ ইউ অফ এক্স লামডা পি অফ এক্স গতিকে আমি ইয়াত লিখিম লামডা ইউ অফ এক্স ডিভাইডেড বাই পি অফ এক্স আমি এইটো পালোঁ এইটো ইকুৱেশ্যন আমি লওঁ ইউ অফ ৱাই মাইনাছ লামডা পি অফ ৱাই ইজ ইকুৱেল জিৰ' আমি এইটো কৰিব পাৰিম ইউ অফ ৱাই ইজ ইকুৱেল লামডা পি অফ ৱাই এতিয়া আমি কি পাম লামডা ইজ ইকুৱেল ইউ অফ ৱাই ডিভাইডেড বাই পি অফ ৱাই নেক্সট আমি কৰিম লামডা ইজ ইকুৱেল লামডা যদি লামডা ইজ ইকুৱেল লামডা হয় তেতিয়া আমি কি পাতিব পাৰিম তেতিয়া আমি পাতিব পাৰিম ইউ অফ এক্স ডিভাইডেড বাই পি অফ এক্স ইজ ইকুৱেল ইউ অফ ৱাই ডিভাইডেড বাই পি অফ ৱাই এতিয়া আমি এই দুটাক ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে আমি কি পাম ইউ অফ এক্স
p of y is equal u of y p of x. এতিয়া আমি কি কৰিম u of x divided by u of y is equal p of x divided by p of y. আমি a টো পালোঁ। এতিয়া a টো আমি চাওঁ, এটোৱে আমাক কি নিৰ্দেশ কৰিছে। এতিয়া আমি দেখিছো u of x divided by u of y means utility function to total utility function to jeti ami derivative karu tete ki hoy ami kiba marginal utility pao ore etu hol marginal utility u of x means marginal utility of x divided by marginal utility of y p of x price of x and price of y eta ami jeti consumer equilibrium er kotha pohisu consumer equilibrium ki hoy jeti ami budget equation aru indifference curve hoy consumer equilibrium pohu tete ami janu je jitu bindu budget line nor dhal আৰু ইনফ্লুয়েন্স কাৰ্ভৰ ঢাল কি হয় সমান হয় সেই বিন্দুটোকে কি বুলি কোৱা হয় ভাৰসাম্য বিন্দু বুলি কোৱা হয় এটা মাৰ্জিনেল ইউটিলিটি অফ এক্স ডিভাইডেড বাই মাৰ্জিনেল ইউটিলিটি অফ ওয়াই হল স্লোপ অফ ইনফ্লুয়েন্স কাৰ্ভ এটো আমি লিখিব পাৰো যে স্লোপ অফ আইসি আৰু এটো হল স্লোপ অফ বাজেট লাইন গতিকে এই দুয়োটা বস্তু যেতিয়া আমি পাই যাম তেতিয়া আমি গম পাইছোঁ যে কি হৈছে কনজিউমাৰজনে এই বিন্দুটো তেতিয়া আমি ভাৰসাম্য লাভ কৰিছে বুলি ক'ব পাৰোঁ গতিকে স্লোপ অফ আই সি মিন্স মাৰ্জিনেল ৰেট অফ সাবষ্টিটিউচন অফ এক্স ৱাই গতিকে আমি এইটো আকৌ এনেকৈও লিখোঁ মাৰ্জিনেল ৰেট অফ সাবষ্টিটিউচন অফ এক্স ৱাই ইজ ইকুৱেল পি অফ এক্স ডিভাইডেড বাই পি অফ ৱাই গতিকে আমাৰ ফাৰ্ষ্ট কণ্ডিশ্যন যিটো নেচেচেৰী কণ্ডিশ্যন সেইটো কি হৈছে ফুলফিল হৈছে আমি এনেকৈ এইটো দেখুৱাম নেক্সট আমি হেচিয়ান বৰ্ডাৰ হেচিয়ান কণ্ডিশ্যনটো ফুলফিল কৰোঁ কেনেকৈ কৰিম চাওঁ বৰ্ডাৰ হেচিয়ান কণ্ডিশ্যন এতিয়া বৰ্ডাৰ হেচিয়ান কণ্ডিশ্যনত আমাৰ হেচিয়ান কণ্ডিশ্যনটো হ'ল এইচ টু বাৰ ইজ ইকুৱেল আমি ডিটাৰমিনেণ্টবিলাক কেনেকৈ সজাম দিয়া আছে এইটো পি অফ এক্স পি অফ ৱাই পি অফ এক্স পি অফ ৱাই এইটো আহিব এল এক্স এক্স এইটো এল এক্স ৱাই এইটো হ'ল এল ৱাই এক্স আৰু হ'ল এল ৱাই ৱাই এতিয়া এল এক্স এক্স মিনছ কি সেইটো হ'ল ছেকেণ্ড পাৰ্চিয়েল ডিৰাইভেটিভ অফ উইথ ৰেচপেক্ট টু এক্স অৰ্থাৎ এল এক্স এক্স আমি এনেকৈ পাতিম ডেল ডেল এক্স ডেল এল ডিভাইডেড বাই ডেল এক্স এতিয়া ডেল এল ডেল এক্স আমি আকৌ ডেল এক্স ৱাইত আমি কি পাতিম ডেল ডেল এক্স ভিতৰত থাকিব ডেল এল ডেল ৱাই নেক্সট ডেল ৱাই এক্স এইটো হ'ব ডেল ডেল ৱাই থাকিব ডেল এল ডেল এক্স নেক্সট এল ৱাই ৱাই এল ৱাই ৱাই হ'ল ডেল ডেল ৱাই ডেল এল ডেল ৱাই গতিকে আমি এইকেইটা এনেকৈ পালোঁ এতিয়া আমি এইকেইটা তাৰমানে আমি কি কৰিব লাগিব এল এক্স এক্স মিন ছেকেণ্ড ডিৰাইভেটিভ কথাটো মনে ৰাখিলেই হ'ল ছাত্ৰ ছাত্ৰীসকলে ছেকেণ্ড ডিৰাইভেটিভ কৰিম এতিয়া এল ডেল এক্স ডেল এল ডেল এক্সক আমি কি কৰিম এইটো হ'ল আমাৰ ডেল এল ডেল এক্স গতিকে ইয়াক আমি ছেকেণ্ড ডিৰাইভেটিভ যেতিয়া কৰোঁ তেতিয়া আমি কি পাম এইটোক আমি ছেকেণ্ড ডিৰাইভেটিভ কৰিলে যিহেতু ইউ এক্সক আমি ডিৰাইভেটিভ কৰিব পাৰিম গতিকে এইটো ইউ এক্স এক্স থাকি যাব এইটো যিহেতু কনষ্টেণ্ট ফিগাৰ ওলাব ইয়াত আমাৰ একো আমি একো নাপাওঁ গতিকে এইটোৰ ৰিজাল্ট হ'ল ইউ এক্স এক্স এতিয়া নেক্সট আমি কি কৰিম ডেল এক্স ডেল এল ডেল ৱাই অৰ্থাৎ ডেল এল ডেল ৱাইক আমি কি কৰিম উইথ ৰেচপেক্ট টু এক্স এল এক্স কৰি ডিৰাইভেটিভ কৰিম গতিকে ইয়াত এক্স কৰিলে আমাৰ কি হ'ব ইউ অফ এক্স ৱাই এইটো থাকি যাব অকল ইউ অফ এক্স ৱাই নেক্সট আমি আকৌ কি কৰিব পাৰিম এল ৱাই এক্স এল ৱাই এক্সৰ আমি ডেল এল ডেল এক্স এইটো ৱাই উইথ ৰেচপেক্ট টু ৱাই ইয়াত আমি কি পাতিম এইটো পাতিম ইউ এক্স মাইনাছ লামডা পি অফ এক্স গতিকে এইটো থাকিব ইউ ৱাই এক্স নেক্সট আমি এইটো ৱাইক কৰিম ইয়াক ছেকেণ্ড ডিৰাইভেটিভ কৰিলে এইটো হ'ব ইউ ৱাই ৱাই গতিকে আমি ইয়াত এইকেইটা পাতি দিম এইটো হ'ল পি অফ এক্সৰ পাছত আহিলে ইউ এক্স এক্স ইউ ৱাই এক্স ৱাই ইয়াত থাকিলে ইউ ৱাই এক্স আৰু এইটো হ'ল ইউ ৱাই ৱাই গতিকে আমি এইকেইটা পালোঁ এতিয়া ইয়াৰ পাছত আমি কি কৰিম ডিটাৰমিনেণ্ট নিৰ্ণয় কৰিম প্ৰথম ফিগাৰটো যিহেতু আমাৰ জিৰ' হ'ব গতিকে আমি প্ৰথম ফিগাৰ নাপাতোঁ নেক্সট আহিলে আমাৰ মাইনাছ গতিকে পি অফ এক্স আহিলে ইউ এক্স এক্স আহিলে আমাৰ ইউ ৱাই ৱাই নেক্সট ইউ এক্স চৰি এইটো আমাৰ নাহে ভুল হৈছে এইটো আমাৰ পি পি এক্স আহিব গতিকে আমাৰ এইটো কটা যাব এইটো কটা যাব এইটো থাকিব পি অফ এক্স ইউ ৱাই ৱাই নেক্সট আহিলে মাইনাছ পি অফ ৱাই ইউ এক্স ৱাই এইটো হ'ল নেক্সট প্লাছ পি অফ ৱাই
पी अफ वाई तार पी अफ एक्स यू वाई एक्स माइनास पी अफ वाई यू एक्स एक्स यू हल एतिया आमी कि करिम एकटा पूरण कर दिम पी अफ एक्स स्क्वायर यू वाई वाई माइनास पी अफ एक्स पी अफ वाई यू एक्स वाई प्लस पी अफ एक्स पी अफ वाई यू एक्स वाई नेक्स्ट आहिले माइनास पी वाई स्क्वायर यू एक्स एक्स आमी पालो एतिया आमी कि करिब पारिम नेक्स्ट माइनास पी अफ एक्स स्क्वायर यू वाई वाई क्या भूल निकी माइनास पी सरी यू प्लास हो जाए माइनास गति के प्लास टाइस पी एक्स पी वाई यू एक्स वाई वाई नेक्स्ट माइनास पी वाई स्क्वायर यू एक्स एक्स एतिया आमी एटा कथा जानू जे पी जिहेतु आमी लिखिब पारो जेतु यू एक्स वाई इज इक्वल यू वाई एक्स आमार कि हय समान हय गतिके आमी कि करिम एतु जेतु आमार ग्रेटर देन जीरो आमी एतु एक पाइ थसु ओरे आमी एतु कमन लइ दिउ माइनास टू पी एक्स यू वाई वाई एतु आइले माइनास टू पी एक्स पी वाई यू यू एक्स वाई पी अफ पी एक्स पी वाई नेक्स्ट आइले प्लस पी स्क्वायर वाई यू एक्स एक्स ग्रेटर देन जीरो गति के पालू ये देखिले इ ग्रेटर देन जीरो जीत स्क्वायर थका दूटा आम ग्रेटर देन आए गति के हेसियन कंडिशन की हल एच टू बार ग्रेटर देन जीरो आम सेकेंड कंडिशन तो इनको फुलफिल कर देखाल ये हम मैथमेटिकल डेरिवेशन अफ कन्ज्यूमर इक्विलिब्रियम विद द हेल्प अफ लैग्रेंजेस मल्टीप्लायर এটা এইখিনি এইখিনি আমি ইউজ কৰি পেলাই কি কৰিব পাৰোঁ এটা এক্সাম্পল লওঁ এটা আমি এক্সাম্পল কৰি দেখুৱাব পাৰোঁ সাধাৰণতে পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে এনেকুৱা ধৰণৰ এক্সাম্পল কৰিবলগীয়া হয় আৰু প্ৰায়ে আহি থাকে তেনেকুৱা ধৰণৰ এটা এক্সাম্পল আমি লৈ লৈছোঁ প্ৰথমতে আমি ইকুৱেশ্যন ইউটিলিটি ইকুৱেশ্যনটো আমি লওঁ ইউটিলিটি ইকুৱেশ্যনটো হ'ল ইউ ইজ ইকুৱেল এক্স স্কোৱাৰ প্লাছ থ্ৰাইছ এক্স ৱাই মাইনাছ ফাইভ वाई स्क्वायर इतना इतना आम दी प्राइज अफ एक्स टू और प्राइज अफ वाई थ्री और एम इज इकुअल हल आम सिक्स एम इज इकुअल सिक्स अर्थात बजेट कन्सटेन्ट निर्णय कर बजेट कन्सटेन्ट दिले छात्र छात्री निश्चय जाने के उलियाव लगे ट्वाइस एक्स प्लास थ्राइस वाई इज इकुअल सिक्स इतना आम कब लगे अप्टिमम कंडिशन तो उलिया लगे एक्स एंड वाई जी एक्स वाई किमान किमान यूनिटर उपभोक्ताजने सर्वाधिक सन्तुष्टि आसान कर गति के मेक्सिमाम सेटिस्फेक्शन के पा आम निर्णय कर लगे इतना प्रथम लैग्रेंज मल्टीप्लायर यूज कर लम एल एक्स स्क्वायर प्लस थ्राइस एक्स वाई माइनास फाइव वाई स्क्वायर प्लस लामडा यू आम सजा लम यू इक्वेशन नम्बर वन यू आम सजा इक्वेशन नम्बर दिन सिक्स माइनास ट्वाइस एक्स थ्राइस वाई इकुअल जीरो इक्वेशन नम्बर टू दिल गए आम इतना लिखल सिक्स माइनास ट्वाइस एक्स माइनास थ्राइस वाई ये हम लैग्रेंज मल्टीप्लायर इतना प्रथम कंडिशन तो आम फर्स्ट कंडिशन आम आगे देखा थोड़ा डेल एल डेल एक्स इज इकुअल जीरो मैंने अर्थात आम एक इनके लिखी दूँ डेल वाई इज इकुअल डेल एल डेल लामडा गति के एकटा उलियम डेल एल डेल एक्स हल आम ट्वाइस एक्स नेक्स्ट जीत एक्स इतना आम एक्स जा गए प्लास थ्राइस वाई नेक्स्ट इतना आम पा माइनास टाइस लामडा इज इकुअल जीरो नेक्स्ट डेल एल डेल वाई डेल एल डेल वाई आम पा यू हल आम थ्राइस वाई जा एक्स थको नेक्स्ट माइनास टेन वाई माइनास थ्राइस लामडा इज इकुअल जीरो नेक्स्ट डेल एल डेल लामडा आहिले डेल एल डेल लामडा आम सिक्स माइनास ट्वाइस एक्स माइनास थ्राइस वाई इजुक जीरो इतना यह हम आम इक्वेशन नम्बर थ्री इतना इक्वेशन नम्बर थ्री पर आम लामडा मान तो उलियम ट्वाइस एक्स प्लास
ट्राइस वाई ये आम एक इफाले पाए दी टू लामडा गति के लामडा इज इकुअल आम कि पातीम ट्वाइस एक्स प्लस ट्राइस वाई डिवाइडेड बाय टू एट पाल नेक्स्ट ट्राइस एक्स माइनास टेन वाई इज इकुअल ट्राइस लामडा गति के लामडा इज इकुअल ट्राइस एक्स माइनास टेन वाई डिवाइडेड बाय थ्री आम उत्तर पाल इतना कि लामडा इज इकुअल लामडा कर दूँ इतने आम ये रखी छात्र छात्री पर्यक्रमे पाती जा ट्राइस एक्स माइनास टेन वाई डिवाइडेड बाय थ्री आम ये करूँ इतना कि हम सिक्स एक्स प्लस नाइन वाई इफाले थे सिक्स एक्स माइनास ट्वेंटी वाई इतना सिक्स एक्स कटा गल और जीत इफाले आम यू लिखिल लगे आम ट्वेंटी नाइन वाई इज इकुअल जिरो अर्थात वाई इज इकुअल आम हम जिरो गति के वाई मान पाल कि जिरो इतना ये वाई मान तो इतना बढ़ा दूँ आम आगर जी बजेट फांगशन आम बजेट फांगशन वाई मान तो बढ़ा दूँ बजेट फांगशन जो वाई मान तो बढ़ा दूँ तो बजेट फांगशन आज कि ट्वाइस एक्स प्लस थ्राइस वाई इज इकुअल सिक्स गति के आम कि पा यू जिरो बढ़ा दिले यू सिक्स एक्स इज इकुअल हम आम थ्री गति के दूटा भेल्यू पाल वाई इज इकुअल जिरो और एक्स इज इकुअल थ्री इतना वाई इज इकुअल जिरो और एक्स इज इकुअल थ्री उपभोक्ता सर्वाधिक सन्तुष्टि आहरण कैसे ना सीट जानवे आम लगे हेसियन कंडिशन तो चाह लगे हेसियन कंडिशन प्रूफ कर लगे इतना हेसियन कंडिशन तो प्रूफ कर चाँ डेल एल इफाले थे वाई एक लामडा इतना आम हेसियन कंडिशन एच टू बार इतना प्रथम आरो इतना प्रथम तो पासी पी अफ एक्स पी अफ वाई गए पी अफ एक्स आज टू पी अफ वाई थ्री टू थ्री आम ये पाल तार पास आज आम एल एक्स एक्स मानने आम एक्स एक्स कि सेकेंड डेरिवेटिव कर गए यू जो सेकेंड डेरिवेटिव करूँ सेकेंड डेरिवेटिव कर इतना कि पा ओनली थोड़ा टू जीत कन्स्टेंट यू कन्स्टेंट इतना यू आज आम नेक्स्ट आज एल एक्स वाई गति केल एक्स वाई कर एल एक्स वाई पाति देखाई डेल डेल एक्स इतना डेल एल डेल वाई तमें उथ रेसपेक्ट टू एक्स डेरिवेटिव उथ रेसपेक्ट टू एक्स आम यू कर डेरिवेटिव उथ रेसपेक्ट टू एक्स एक्सर करूँ एक्स थे आम जी थ्री थकाल जिरो हम यू हल नेक्स्ट फिगार तो आम आकने एल वाई एक्स यू आल वाई एक्स एल वाई एक्स थे आम यू किम यू वाई दीम और यू आम एक्स दीम गति के इतना चाँ कि हम जीतु आम आज फांगशन डि डेल एल डेल एक्स डेल एल डेल एक्सक आम उथ रेसपेक्ट टू वाई गलि इतना कि थ्री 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 नेक्स्ट आम वाई वाई यूत कर एल वाई वाई एल वाई वाई इतना आम यू माइनास टेन गति के आम एक पा इतना यू आम डिटार्मिनेंट निर्णय करूँ जीतु आम फार्ष्ट डिटार्मिनेंट तो आम जिरो हम नेक्स्ट माइनास टू आम यू रो कलम एरलो यू रो एरलो इफाले माइनास ट्वेंटी इफाले थे माइनास तीन तीन नाइन थ्री थ्री नाइन नेक्स्ट प्लस प्लस थ्री इफाले सिक्स इफाले सिक्स जीतु यू आम गल जिरो गति के आम पालगे माइनास इफाले ट्वेंटी नाइन टू इंटु माइनास ट्वेंटी नाइन गति के टू एट फिफ्टी एट प्लस फिफ्टी एट इज ग्रेटर देन जिरो गति के आम रिजाल्ट कलो वाई जिरो और एक्सर थ्री यूनिट उपभोक्ता उपभोग सर्वाधिक सन्तुष्टि आहरण कर जीत क्या हेसियन कंडिशन फुलफिल इतना यार पास आम आको यूटिलिटी फांगशन कि सर्वाधिक कि उपयोगिता लाभ कर मेक्सिमाम सेटिस्फेक्शन कि निर्णय करबा दिए तीन किम यूटिलिटी फांगशन आम बढ़ाई दीम थ्री एक्स वाई माइनास फाइव वाई स्क्वायर यू आम यूटिलिटी फांगशन इतना आम मानव बढ़ाई दूँ थ्री स्क्वायर प्लस थ्री यू जिरो फिगारे हम यू जिरो हम गए आम हम यूटिलिटी
9 গৰিয়ে 9 ইউটিলস উপভোগ কৰি কি হৈছে উপভোক্তাজনে সৰ্বাধিক সন্তুষ্টি আহৰণ কৰিব এটোৱে হল লাগ্ৰেঞ্জেস মাল্টিপ্লায়াৰ ছাত্ৰ-ছাত্ৰীসকলে বিভিন্ন উদাহৰণ কৰি চালে খুব সহজে সমাধান কৰিব পাৰিব যেতিয়া খুবেই ইন্টাৰেষ্টিং হয় লাগ্ৰেঞ্জেস মাল্টিপ্লায়াৰ থ্যাংক ইউ